హాయ్ హలో అండి, నేను మీ స్వాతి. నేను ఫస్ట్ టైం అన్బాక్సింగ్ వీడియో చేస్తున్నాను, అది కూడా నా ఓన్ వాయిస్తో. ప్లీజ్ నా ఓన్ వాయిస్ ఎలా ఉన్నా కొంచెం అడ్జస్ట్ అవ్వండి. ఇది వచ్చేసి నేను అమెజాన్లో ఆర్డర్ పెట్టానండి. మేకప్ బ్రషెస్ అనమాట, బెల్లీ బ్రాండ్వి. సో అమెజాన్లో మంచి రేటింగ్ ఉంది, నాకు కూడా మేకప్ బ్రషెస్ కావాలి ఇప్పుడు, అందుకోసం అని చెప్పేసి నేను ఆర్డర్ పెట్టాను. సో ఇది ఎలా ఉంటుందో అన్నది చూడాలి. ఇంతలోపు నా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటివి మరిన్ని వీడియోస్ నేను చేయడానికి ట్రై చేస్తాను. బెల్లీ ప్రొఫెషనల్స్ మేకప్ బ్రష్ అండి ఇది. నేను వచ్చేసి ఇది బ్లాక్ అండ్ వైట్ కాంబినేషన్లో ఆర్డర్ పెట్టాను. నాకు ఎందుకంటే నా ఫేవరెట్ కలర్ బ్లాక్ అండ్ వైట్, సో అందుకని నేను అదే కలర్లో ఆర్డర్ పెట్టాను. నెక్స్ట్ ఇది చాలా స్మూత్గా కూడా ఉన్నాయి బ్రషెస్. అసలు అవసరమైతే మీకు కూడా ఒకసారి ఆర్డర్ పెట్టుకొని ట్రై చేయండి. చాలా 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 అంటే చాలా బాగున్నాయండి. 30 బ్రషెస్ ఇవి, ఒక్కటే 30 బ్రషెస్ ఒకటే కాంబినేషన్లో బ్లాక్ అండ్ వైట్ కాంబినేషన్ అండి. థ్యాంక్ యూ. కౌంట్ చేస్తున్నా 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30. ఇవి మొత్తం 30 పీసెస్ అండి.